낭만 대통령의 문학 토크 시간입니다. 라파리 레세피로완 여러분 안녕하세요. 낭만 대통령의 문학 토크 시간입니다. 낭만 대통령의 문학 토크는 맞춤법 띄어쓰기 우리말 코너, 글 교정 코너, 표현기법 명작 감상 코너로 이어집니다. 네, 토마스 하디, 예, 테스의 저자죠. 예, 테스의 토마스 하디는요, 예, 태어날 때 사지가 쭉 늘어져 가지고 그 사사 하나처럼 보였어요. 그래서 의사는 이 토마스 하디가 사산인 줄 알고 이제 바구니에 넣어 가지고 예, 방구석에 방치해 두었어요. 그런데 이웃집 아줌마가 이를 거들어주러 왔다가 그 방치된 방구석에 방치된 그 바구니 속에서 갓난아기의 숨소리를 들었던 거예요. 그래서 그 이웃집 아줌마가 기겁해서 소리쳤어요. 아이가 살아있어요. 이렇게. 그 덕분에 그 아줌마의 그 기겁해서 소리친 아이가 살아있어 이 말 한마디에 그 덕분에 하디는 간신히 목숨을 건질 수 있었고 나중에 그 유명한 테스를 이 땅에 선물하게 된 거죠. 큰일 날 뻔했죠. 네. 오늘은 테스를 썼던 토마스 하디 이야기였습니다. 네. 자, 오늘은 자, 맞춤법 띄어쓰기 우리말 코너입니다. 자, 긴 베개, 긴 베개. 네. 자, 긴 베개, 긴 베개. 네. 긴 병. 긴 병에 효자 없다, 이러잖아요. 네. 긴 부정문. 아, 그리고 긴 사설. 긴 사설은 수다스럽게 늘어놓는 말을 긴 사설이라고 합니다. 예. 긴 섬유. 예. 짧은 섬유. 이렇게 긴 세월. 아, 긴 소리. 예. 긴 소리 이렇게. 긴 소리표 이렇게. 긴 소매, 반소매. 에, 짧은 소매 다 붙어요. 자, 긴 베개 붙어요. 긴 병에 효자 없다. 예. 긴 부정문, 긴 사설, 수다스럽게 늘어놓는 말을 긴 사설, 아, 긴 띄고 섬유, 짧은 띄고 섬유, 긴 띄고 세월, 긴 띄고 소리, 네, 긴 소리표라고 있어요. 긴 소매 붙어요. 반 소매 붙어요. 짧은 소매 붙어요. 네. 한번 지나면 똑같은 내용이 32년 만에 돌아오는 맞춤법 띄어쓰기 우리말 코너였습니다. 다음 코너는 글교정 코너입니다. 글교정 코너로 가기 전에 낭만 대통령의 그림과 그리고 김태현의 멜로디 만납니다. 자, 글 교정 코너 첫 번째 영권님의 섬입니다. 자, 교정본입니다. 섬이요? 시조입니다. 갯바위 시린 띄고 봐라. 노을빛 벗을 삼아 우뚝 띄고 선 등대 띄고 위에 날아든 사랑자라 동백꽃
동백꽃 향기에 젖어 향기에 젖은 그리움만 동백꽃 향기에 젖어든 동백꽃 향기 그것도 젖어든 동백꽃 향기 예? 향기 그리움의 눈물만 이러도 되죠. 예. 갯바위 시린 바람 노을빛 벗을 삼아 노을을 벗을 삼아 노을빛 벗을 삼아 우뚝선 등대 위에 날아든 사랑 소식 사랑자락 날아든 사랑 소식 네? 사랑자락 날아든 사랑 소식 젖어든 동백꽃 향기 그리움의 눈물만 네. 괜찮죠? 네. 솜 갯바위 시린 바람 노을빛 붓을 삼아 삼사삼사 우뚝선 등대 위에 날아든 사랑 소식 삼사삼사 젖어든 동백꽃 향기 그리움의 눈물만 삼오사삼 됐죠? 네. 자, 이번에는요. 이번에는 자 다올림의 작품이 있나요? 다올림의 자 다올림 송호님 거자 송호님 거 있고요. 자 송호님께 독립연가가 있는 독립연가요. 네. 가사문학 1부분 이제 두 편만 더 쓰면 되네요. 자, 60여 일 마음 졸여 달려간 헤이그에 부당함 전하려던 젊은 지사 자결하니 예, 온 국민들 한탄하고 슬퍼하며 눈물 흘렸다. 단결한 민족정신은 단결한 민족정신이 정신은 똘똘 뭉쳐 대항했다. 울뚤목에 진치고 섬멸했던 장군이 있어. 사기가 하늘 치솟아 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 하늘 치솟고 치솟은 사기에 치솟은 사기에 외적들 혼쭐났지 모험한 내부반란 상소하여 감옥으로 충신을 믿었던 임금 맡겨두니 빛났다. 감옥행 모함한 내부반란 상소하여 감옥행 충신을 믿었던 임금 맡겨 감옥행 충신을 믿었던 임금 그 덕분에 빛났다. 허술한 진치 속에 군사들 해이해져. 허술한 진치에는 군사들 해이해져. 어느 때나 쳐들어와 목 쳐도 무방비. 예. 한숨 내쉰 충신 장군 뜬 눈으로 밤새운다. 행여나 나라 잃을까? 아까 마음 졸이 있었잖아. 행여나 노심초사
노심초사 지킨다. 임금이 권좌에서 물러나게 되던 날, 하늘이 무너지는 고통으로, 울었고, 울었다. 언제 다시 되찾을까? 온 국민 슬피 운다. 합치면 이룰 수 있다. 단결하여 합치면 이룰 수 있다. 단결하여 대항했겠지? 대항했다. 이렇게. 언제 다시 되찾을까? 옹민궁 슬피 온 국민도 울었다. 이렇게. 이러면 되겠죠? 하늘이 무너지는 고통으로 울부짖고 다시 되찾을까? 온 국민도 울었다. 이러면 되겠죠? 네. 자, 이번에는요. 가을에게가 있네요. 가을에게. 네. 가을에게. 자, 교정고리입니다. 가을에게. 너 어디서 부르니? 첫사랑이 남긴 흔적. 너 어디서 부르니? 첫사랑이 남긴 흔적이니? 첫사랑이 남긴 흔적이니? 가을에게 그냥. 첫사랑이 첫사랑이 남긴 흔적이니? 아니야. 그럼 그랬지. 그럼 그리움이 보낸 세레나데니? 예, 세레나데니? 이렇게. 세레나데니? 아니야, 이렇게. 자, 막무가내 휘저어놓지 마. 예, 막무가내 휘저어놓지 마. 추억인 양, 마음 밟아대지도 마. 밟아대지도 마. 뜨락의 잔디는 강해도 사랑은 보드랍게 어루만지는 거야. 뜨락에 잔디는 강해도 이건 할 필요 없잖아. 조기 그냥 마음 밟아대지 마. 사랑은 부드럽게 어루만지는 거야. 들꽃에 한번 들꽃에게 한번 고백해봐. 너의 향기에 지난 이야기도 소구름 삼키다. 긴 시간 외로움 삭히고 있을 거야. 들꽃에게 한번 고백해봐. 너의 향기에 지난 추억도 소구름 삼키다. 긴 시간 외로움 삭히고, 외로움 삭이고 그랬지. 삭이고, 있을 거야. 부탁이야. 날카로운 눈길, 너에겐, 어울리지 않아. 고운 시어 돌돌 말아봐. 심장,
상처 덧나지 않게 이렇게 메말라가는 잎새, 메말라가는 잎새 놓지 못해 울먹거리는 저 여심, 솜털 같은 감성뿐, 촉촉이 적셔 놓고서 그렇게 떠날 거였니? 그렇게 떠날 거면서 왜 다가와 속살거렸니? 이대로 먼 곳까지 떠나죠. 그리워지면 까치발 세워 바라볼 테니까. 넌 나보다 강하잖아. 힘들다 엄살 떨지 마. 낭만의 눈빛과 시선들이 너에게로 달려가고 있잖아. 이 계절, 이 계절의 주인이잖아. 이 계절의 주인이잖아. 이렇게 하면 되겠죠. 자, 읽어보겠습니다. 나오세요. 짠짠짠짠. 가을에게. 이수진. 너 첫사랑이 남긴 흔적이니? 아니야. 그럼 그리움이 보낸 세레나데니? 막무가내 휘저어놓지 마. 추석인 양 마음 밟아대지도 마. 사랑은 보드랍게 어루만지는 거야. 들꽃에게 한번 고백해봐. 너의 추억에 지난 시간도 소구름 삼키다 긴 시간 외로움 사귀고 있을 거야. 부탁이야. 날카로운 눈길 너에겐 어울리지 않아. 고운 시어 돌돌 말아봐. 상처 덧나지 않게 메말라가는 잎새에 놓지 못해 울먹거리는 저 여심, 솜털 같은 감성뿐 촉촉이 적셔놓고서 그렇게 떠날 거면서 왜 다가와 속살거렸니? 이대로 저 먼 곳까지 떠나줘. 그리워지면 까치발 세워 바라볼 테니까. 넌 나보다 강하잖아. 힘들다 엄살 떨지 마. 낭만의 눈빛과 시선들이 너에게로 달려가고 있잖아. 넌 이 계절의 주인이잖아. 이렇게. 아까 송호님 읽었는가? 아까 송호님 거? 송호님 거 읽었어요? 안 읽었어요? 네. 독립연가 7번째 송은 60여일 마음 졸여 달려간 헤이그에 부당함 전하려던 젊은 지사 자결하니 온 국민들 한탄하고 슬퍼하며 눈물 흘렸다. 단결한 민족 정신은 똘똘 뭉쳐 대항했다. 울뚤목에 진치고 선멸했던 장군이 있어 치솟은 사기에 외적들 혼쭐났지. 모함한 내부 반란 상소하여 감옥행 충신을 믿었던 임금 그 덕분에 빛났다. 허술한 진지에는 군사들 해이해져 어느 때나 쳐들어와 목쳐도 무방비 한숨 내신 충신장군 뜬 눈으로 밤새운다. 행여나 나라 잃을까 노심초사 지킨다. 임금이 권좌에서 물러나게 되던 날 하늘이 무너지는 고통으로 울부짖고 언제 다시 되찾을까 온 국민도 울었다. 합치면 이룰 수 있다. 단결하여 대항했다. 예. 자, 아까 안 읽은 것 같은데요. 예. 자, 이번에는 이번에는 자 섬계님 거에 왔는데요. 섬계님께 있네요. 노년인데요. 노년. 네. 섬계님의 노년. 자, 교정권입니다. 노년이요? 노년. 나이 든 줄 몰랐는데 사람들은 나를 꼰대
꼰대라고 말합니다. 꼰대라고. 늘푸른 한탄어예요. 늘푸른 소나무는 말없이 그 자리 지키며 당당하게 뛰고 있습니다. 할머니의 지팡이처럼 몸과 마음이 비틀어져. 울지도 웃지도 못하는 모습. 그 허세도 한철은 붙어줘요. 한철입니다. 세월은 연극이자 사진 이라고 하는 발음이 오면 여기가 엿이 아니고 엇이에요. 사진 이었고 이렇게 사진 이었고 마찬가지로 음악 이 발음이 오면 엇이에요. 음악이었습니다. 이렇게 세월은 연극이자 사진이었고 음악이었습니다. 예. 인생은 노도치는 포효자나 표효 포 표호 표표 표효 포효 포효 포효와 같은 것. 인생은 노도치는 포효 같은 것. 인생은 노도치는 표효 같은 것안 해도 인생은 노도치는 표호 예? 시인은 흐르는 냇물처럼 시인이 예? 흐르는 냇물처럼 노래하는 소년이 되고 싶습니다. 인생은 노도치는 표요. 그냥 흐르는 시냇물처럼 노래하는 흐르는 시냇물처럼 노래하는 시인이 되고 싶어 합니다. 되고 싶어 합니다. 이러면 되겠잖아. 네? 시인이 되고 싶어 합니다. 인생은 노도치는 포효, 흐르는 뇌물처럼 노래하는 시인이 되고 싶어 합니다. 이렇게. 가능하죠? 자, 다시 한번 볼까요? 노년인데요. 자, 나이든 줄 몰랐는데 사람들은 나를 꼰대라 말합니다. 나든 줄 몰랐는데 사람들은 나를 꼰대라고 말합니다. 꼰대로 말합니다. 늘푸는 소나무는 말없이 그 자리 지키며 당당하게 서 있습니다. 할머니의 지팡이처럼 몸과 마음이 비틀어져 울지도 웃지도 못하는 모습. 그 허세도 한철입니다. 세월은 연극이자 사진이고 음악입니다. 그냥 연극이자 사진이고 음악이 음악 아 음악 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 음악입니다. 예. 인생은 노도치는 표호, 흐르는 냇물처럼 노래하는 시인이 되고 싶어 합니다. 괜찮죠? 예. 시인, 흐르는 냇물처럼 노래하는 시인. 인생은 흐르는 시냇물처럼 노래하는 시인입니다. 인생은 시인이 되고 싶어 합니다. 인생은 흐르는 시냇물처럼 노래하는 시인입니다. 흐르는 시냇물처럼 노래하는 시인입니다. 인생은 시인이다. 인생은 시인이다. 시인입니다 하면 안 될까? 인생은 시인입니다. 해도 되잖아요. 네. 갖고 읽어볼게요. 자, 읽어보겠습니다. 나오세요. 자, 노년입니다. 노년, 섬계. 나이든 줄 몰랐는데 사람들은 나를 꼰대라고 말합니다. 늘푸른 소나무는 말없이 그 자리 지키며 당당하게 서 있습니다. 할머니의 지팡이처럼 몸과 마음이 비틀어져 울지도 웃지도 못하는 모습. 그 허세도 한철입니다. 울지도 웃지도 못하는 그 허세도.
모습을 안 해도 울지도 웃지도 못하는 그것에도 한철입니다. 세월은 연극이자 사진이고 음악입니다. 인생은 노도치는 표호, 흐르는 시냇물처럼 노래하는 신입니다. 괜찮죠? 자, 이번에는 A님의 가을바람인데요. A님의 가을바람. 자, 교정본입니다. A님의 가을바람, 가을바람. 네. 훈훈한 입김과 어우러져, 훈훈한 입김과 어우러져, 머릿속이죠. 머릿속. 머릿속에 잠기는 크리움. 엄마 마음처럼 시원하다. 크리움. 그리움, 엄마 마음처럼 안 해도 그리움, 시원하다, 이렇게. 훈훈한 입김, 입김과 오르죠. 머릿속에 잠기는 그리움, 시원하다. 이렇게. 어디선가 들리는 귀돌이, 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 노랫소리, 귀돌이, 노랫소리, 이렇게. 덩실덩실 춤꾸는, 춤추는 들꽃들의 환한 웃음, 흙냄새, 흙내음도 좋죠. 흙내음 가득, 돼지의 향, 싫고, 땅속 깊은 숨소리까지, 숨결까지, 땅속 깊은 숨결까지, 예? 숨결까지 귓가에 머물게 띄고 하는 자연의 힘, 그냥 힘. 귓가에 머물게 하는 힘, 가슴속 울분 깨뜨리고 뛰쳐나온 응어리들, 어느새 도피성 뚫고 나, 그냥 그 어느새 뚫고 나와, 어느새 뚫고 나와, 어느새 뚫고 나와, 미소로, 미소 짓는다. 미소 짓는다. 해산하지 못해 울부짖는 돼지의 울부짖는 있잖아. 해산하지 못해 울부짖는 돼지, 돼지의 소리. 여기가 울부짖는이 있으니까 뼈 속은 한 단어죠. 사이셔스를 넣었잖아요. 그러니까 뼈하고 속하고 붙이죠. 뼈 속까지 아프다고 실토하는 한 많은 세상살이. 아프다고 실토하는 가슴앓이, 한 많은 세상살이가 가슴앓이 아닐까? 가슴앓이. 알게 모르게, 한더이 몰아낸 자신감으로 기난철 싸우긴 용사들처럼 알게 모르게. 요거 안 해도, 알게 모르게, 기난철 싸워 익은 용사들처럼, 훈훈하게 다가오는, 통치자? 통치자라고 해야 되겠어요? 가을바람인데. 통치자? 알게 모르게, 기난철 싸워 익은 용사들처럼, 훈훈하게, 훈훈하게 다가온다고? 기세등등 다가오는, 기세등등이 아니야? 훈훈하게보다. 기세등등 다가오는, 기한철 싸워 이긴, 용사, 기난철 싸워 이겨, 이기고, 용사들, 예? 긴 한철 싸워 이기고, 기세등등 다, 돌아,
하여간 싸워 이기고 기세쟁 등, 그 전쟁에서 승리하고 돌아오면 뭐라 그러죠? 전쟁에서 싸워 이기고 돌아올 때, 알고 모르게 기나절 싸워 이기고 기세 등등, 귀국하죠. 기세쟁 등 승전고 올리고 승전고. 기세쟁 등 다가오는 용사들, 기세쟁 등 돌아오는 기세 등등 돌아 기세 등등 돌아오는 용사들 이렇게 개선장군 알게 모르게 기난철 싸워 이기고 개선장군처럼 돌아오는 용사들 그렇게 할까? 개선장군처럼 돌아오는 용사들 이렇게. 밤 언저리에 곱게 내려앉은 추억의 노래 되어 소근소근 간지럽게 포옹하는 바람, 포옹하는, 포옹하는 품, 품, 포옹하는 품, 품만, 이렇게. 예, 포옹하는 품만, 이렇게. 포옹하는 품, 오고하는 품, 품, 품만, 예. 소근소근 간지럽게 포옹하는 품만, 이렇게. 밤 언저리에 곱게 내려앉은 추억의 노래 돼요. 밤 언저리에 곱게 내려앉은 추억의 노래, 소근소근 간지럽게, 소근소근 간지럽게, 소근소근 간지럽게, 소근소근 간지럽게, 소근소근 간지럽게, 자, 그 다음에가, 자, 뭐라고 할까요? 소근소근 간지럽게, 이게, 소근소근 간지럽게, 소근소근 간지럽게, 크고 포근한, 간지럽게, 밤 언저리에 곱게 내려앉은 추억의 노래, 소근소근 간지럽게 포옹하는, 크고, 포근한 품안, 이렇게, 간지럽게 포옹하는, 크고 포근한 품안, 이렇게, 이러면 되겠죠. 자. 가을바람을 이렇게 표현했는데요. 이것도 가슴에 울분 깨뜨리고 뛰쳐나온 응어리들 어느새 뚫고 나온 응어리들 어느새 뚫고 나와 미소 짓는 뛰쳐나온 응어리들 어느새 뚫고 나와 미소 짓는 뭐 미소짓는 미소짓는 꿈결 미소짓는 꿈결 이렇게 꿈결 자 읽어볼까요? 자 잠기는 훈훈한 입금과 그러죠. 머릿속에 잠기는 그리움 줄기 이렇게 할까요? 자 이렇게 해서 한번 읽어볼까요? 자, 가을바람 나오세요. 가을바람 예인 훈훈한 입김과 우러져 머릿속에 잠기는 그리움줄기 어디선가 들리는 깃돌이 노래소리 덩실덩실 춤추는 들꽃들의 환한 웃음 대지의 향 싫고 땅속 깊은 숨결까지 귓가에 머물게 하는 힘. 가슴속 울분 깨뜨리고 튀쳐나온 응어리들 어느새 뚫고 나와 미소 짓는 꿈결. 해산하지 못해 울부짖는 대지의 소리, 뼛속까지 아프다고 실토하는 가슴앓이.
알게 모르게 긴 한철 싸워 이기고 개선 장군처럼 돌아오는 용사들. 밤 언저리에 곱게 내려앉은 추억의 노래. 소근소근 간지럽게 포옹하는 크고 포근한 품안. 됐죠? 네, 이번에는요, 네, 줄리윤님의 박인데요, 박. 네, 줄리윤님의 박 디카시입니다. 박이 공중에 이렇게 매달려 있네요. 네, 박이. 박입니다, 박. 박. 박인데요. 자, 박입니다. 박, 박, 박. 견고한 연두빛이죠. 연두빛, 연두빛, 견고한 연두빛. 아, 껍질, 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 껍질 속에 보드라운 뽀얀 속살. 보드랍고, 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 뽀얀 속살. 고귀하다, 너의 순결, 선녀같이, 아, 신비, 신비롭구나, 신비롭다, 신비로운, 아, 고귀하다, 너의 숨결, 신비로운 선녀, 고귀하다, 너의 순결, 신비로운 선녀, 선녀, 선녀같이, 신비롭다, 고귀하다, 아, 신비, 에, 신비스럽다, 신비스럽다. 견고한, 견고한, 견고한이라고 하면 그냥 연두빛, 연두빛 껍질 속에, 예? 연두빛 껍질 속에 보드랍고 뽀얀 속살, 뽀얀, 뽀얀 속살, 고귀하다, 너의 순결, 선비같이 신비롭다, 신비롭다, 신비스럽다, 선녀같이, 선녀같이 신비스럽다, 신비롭다, 신비스럽다, 신비롭다, 신비롭다, 선녀같이, 예, 신비롭다, 신비롭다, 이렇게. 자, 박, 디카시, 예, 교정본. 자, 윤경자. 연두빛 껍질 속에 보드랍고 뽀얀 속살, 고귀하다, 너의 순결, 선녀같이 신비롭다, 이렇게. 됐죠? 네. 자, 아, 이렇게 됐고요. 자, 이번에는 누굽니까? 이번에는, 이번에는, 네, 이번에는 누군가요? 네, 소연님 거예요. 자, 소연님께 있네요. 산책하며, 산책을 하며, 산책, 산책이겠죠? 산책. 산책, 교정본, 교정본. 아, 중랑천, 개천가에, 에? 꽃잔치, 꽃, 꽃잔치, 에? 꽃잔치, 에? 꽃잔치 열렸네. 꽃잔치, 꽃잔치 열렸네. 꽃잔치 열렸다.
중랑천 개천가에 꽃잔치 열렸다. 봄에는 목련 벚꽃 개나리 진달래 진달래 불어온 바람 잠재우는 불어온 바람 곱게 잠재우는 안식처 올해는 찔레꽃 올해는 찔레꽃 접시꽃 철쭉 올해는 찔레꽃 접시꽃 철쭉과 장미 이렇게 철쭉과 장미 여기는 개나리와 진달래 이렇게 그다음에 나일락 잎함나무 제비꽃 아카시아 여기까지 다 할 수는 없죠. 자 여기는 안 돼요. 예. 뒷구로는 되는데 이내맘 예? 꽃 그 자태 예? 이내맘 매혹적인 자태 홀려 천상세계 극락왔나 천상의 극락왔나 이렇게 가만히 다가가서 코끝에 냄새 맡는다고 코끝에 향기 맡고 코끝에 대고 꽃향기 흠뻑 마셔 온몸에 흠뻑 마서 온몸에 스민 향긋함 가던 길 멈춰서서 꽃들의 합창 듣는다 이러면 되겠죠? 자 한번 읽어볼까요? 자 산책길이겠죠? 예. 자 김정희 중랑천 개천가에 꽃잔치 열렸다. 봄에는 목련 백벚꽃 개나리와 진달래 불어온 바람 곱게 잠재우는 안식처 올해는 찔레꽃 접시꽃 철쭉과 장미 이내 맘 매혹적인 자태에 올려 천상의 극락 왔나 가만히 다가가서 코끝에 대고 꽃향기 흠뻑 마셔 온몸 스민 향긋함 가던 길 멈춰서서 꽃들의 합창 듣는다 됐죠? 네. 자 됐습니다. 자 자 이번에는 누가 기다리고 있나요? 자 단풍이요. 자 단풍입니다. 예, 단풍 교정벌입니다. 교정벌. 자 형공님의 단풍. 초록빛 그림자 내던지는 계절 내던지는 초록빛 그림자마저 내던지는 계절 마냥 부풀었던 지난날의 꿈조각 하얀 솜털 구름에 실어 보내고 실어 보내고 가는 세월 엎치락뒤치락 산들바람 산월이 피운들 때 싱그런 설레임 슬며시 내려놓는다 숨소리조차 흔적 없는 이파리죠 이의 피읍이 아니고 이파리 어느 것 하나
어느 걸 하나 남기지 않고 그저 저조처, 그저 빈손으로 날아가 버리고 찻잇을 찻잇에 말라가다 한 줄기 한 줄기 에한 줄기 바람으로 사라져가는 잎새 한 줄기 바람으로 요건 안 해도 될것 같아. 한 줄기 바람으로 아득한 그리움 아릭한 그리움 절절히 절절히 에 삼키 아 삼키 절절히 삼키고 있다 이렇게 스산한 공기에 떨어지는 전내 나는 몸뚱이 만지작거리다가 두꺼운 책갈피 한 단어죠. 속에서 두꺼운 색갈피 속에서 바래져 가고 소소리 바람에 꺼의 기억이 두 개. 꺼의 기억이 두 개. 꺾어진이죠. 자, 꺾어진 날개죽지가 사이시도 없는가? 날개죽지 사이시도 없어. 날개죽지 아니야? 죽지. 날개죽지가 아니라 날개 사이시도 있고 죽질 거야. 날개죽지 맞죠? 날개죽지가 맞죠? 그러니까 날개죽지가 아니야. 날개에다가 사이시옷 입고 죽지요 죽지 요거 자 날개 날날겟날겟날겟 죽지라고 날개 죽지 소소리 바람에 꺾여진 날개 죽지 모닥불 아래 불시 띄고 돼요 소소리 바람에 꺾여진 날개 죽지 모닥불 아래 불시되어 사라져갈 때 불시되어 모닥불 아래 불시로 사라져갈 때 애추억 들추는 사색에 잠겨든다. 이러면 될것 같죠? 자, 읽어보겠습니다. 단풍입니다. 단풍. 나오세요. 짠. 단풍, 형국. 초록빛 그림자마저 내던지는 계절. 마냥 푸푸렀던 지난날의 꿈조각. 하얀 솜털구름에 실어보내고. 가는 세월 엎치락뒤치락 산들바람 산허리 뒤흔들 때 싱그런 설렘 슬며시 내려놓는다. 숨소리조차 흔적 없는 이파리 그 어느 것 하나 남기지 않고 그저 빈손으로 날아가 버리고 찻잎새 말라가다 한 줄기 바람으로 아득한 그리움 철저히 삼키고 있다. 스산한 공기에 떨어지는 전내 나는 몸뚱이 만지작거리다가 두꺼운 책갈피 속에서 바래져가고 소서리 바람에 꺾여진 날갯죽지 모닥불 아래 불씨로 사라져갈 때 애추억 들추는 사색에 잠겨든다. 됐죠?자, 이번에는 첫사랑님의 어머니가 있는데요. 어머니요. 자, 첫사랑님의 어머니입니다. 자, 어머니요. 조정본입니다. 자, 첫사랑의 어머니. 연민의 눈길 세워. 연민의 눈길 세워. 흐릿해지지 않도록. 수십 년간 홀로
달밤 빛는다는 치읓 아니고 시옷 치읓 치읓 빛는다 치읓 빛는다 그 다음에 막내 시집 가는 날 막내 시집 가는 날 효진 빈 가슴으로 빈 가슴 효진 빈 가슴으로 효진 가슴으로 효진 가슴으로 효진 가슴으로 묵묵히 걷는 묵묵히 걷는 걷는 세월 헤아리며 하얗게 토해낸다 하얗게 토해 하얗게 토해 통해낸다 하는 날 하얗게 토해낸다 살아온 만큼의 울림으로 소리치다 살인문 가마 도는 가마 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 돌다 가마 가마 돌다 가마 돌다 수 놓으며 수 놓으며 걸어가는 그리움 사람은 가마 돌다 그리움 수 놓으며 사람만큼의 울림으로 소리치다 살인문 가마 돌다 소리치며 소리치며 살인문 가마 돌다 수 놓으며 수 놓으며 걸어가는 그리움 그 무게는 머리맡에 그 무게 그리움 그 무게가 그 무게가 머리맡에 자식들 머리맡에 자식들을 다독인다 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 고스란히 담긴 애달픔 애달픔이죠 의의 미품 애달 고스란히 담긴 애달픔 애달픔 요놈이 서리빨 타고서 은은히 빛나고 있다. 고스란히 담긴 애달픔. 서리빨 타고, 서리빨 타고, 타고서 은은히 빛나고 있다. 비 띄고 긴 밤. 처마 끝은 맑은 가락처럼 나뒹굴며, 처마 끝은 맑은 가락처럼 나뒹굴며, 나뒹굴며, 고요, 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 고요를 고요를 고요 고요를 깨고 고요를 고요를 깨고 빈마당에 빈마당에 자리 잡고 자리 잡고 있어 한밤중이 환하다 환하다 예? 문틈으로 들이치는 가락처럼 그 고운 싱그러움 눈 속에 사랑이 담긴 향 한 땀 한 땀 삼키며 웃는다. 문틈으로 들이치는 가락, 눈틈으로 들이치는 그 고운 싱그러움, 문틈으로 들이치는 그 고운 싱그러움, 싱그러움. 사랑 담긴 향 한 땀 한 땀 삼키며 웃는다. 됐죠? 마음에 담긴, 마음에 가득 담은 콧노래, 마음에 가득 담은 콧노래. 한껏 풀어놓고 살아온 날들, 살아온 날들. 애만 젖어, 애만 젖어, 눈시울이 애처롭고, 눈시울이 애처로워, 애처로워, 눈시울이 애처로워, 눈시울이 애처로워, 머금고서 회상한다. 이렇게. 따스한 추억자락 휘감고, 그 중심으로 살짝 펼쳐진 멋으로 따스한 추억자락 휘감고, 그 중심으로 펼쳐진 그 중심 그 중심에 주 중심에 펼쳐진 어스러움 끌어안고 서로시 흔들리는 끌어안고 서로시 흔들린다 서로시 흔들린다 서로시 흔들린다 예? 아 요건 안 되죠 김소울이 거니까 안 돼요 자 가볼까요 나오세요. 자, 상당히 긴 시네요. 어머니입니다. 어머니. 자, 읽어볼까요? 나오세요. 짠. 어머니, 첫사랑. 연민의 눈길을 세워 흐릿해지지 않도록
수십 년간 홀로 달밤 빛는다. 막내 시집가는 날 휘어진 가슴으로 묵묵히 걷는 세월 헤아리며 하얗게 토해낸다. 살아온 만큼의 울림으로 소리치며 살인문 감아돌다 수놓으며 걸어가는 그리움. 그 무게가 자식 머리맡에 자식들을 다독인다. 고스란히 담긴 애달픔 서리빨 타고서 은은히 빛나고 있다. 빗갠 밤 처마 끝은 맑은 가락처럼 따뒹굴며 고요를 깨고 빈마당에 자리잡고 있어 한밤중이 환하다. 문틈으로 들이치는 그거운 싱그러움 사랑이 담긴 향 한땀 한땀 삼키며 웃는다. 마음에 가득 담은 콧노래 한껏 풀어놓고 살아온 날들 애만 젖어 눈시울이에 처러워 머금고서 회상한다. 따스한 추억자락 휘감고 그 중심에 펼쳐진 멋스러움 끌어안고 소롯이 흔들린다. 됐죠? 네, 이번에는 플라타나스님의 다짐인데요. 자, 교정문입니다. 다짐이요. 주어진 길 하나 투덜대지 않고 가고 싶다. 좋은 기분으로 산책 가듯이 맑은 하늘 구름 가듯 이렇게 꼬장기 맞으면 싱글 생글 환한 웃음 지으며 환한 웃음 고장기 맞으면 환한 웃음 지으며 게으름 없이 가고 싶다. 삐그덕삐그덕 소리내며 이렇게 멈출 수 없다 소리내며 내가 선 자리에서 내가 할 수 있는 건 조약돌처럼 작아도 맑고 고운 마음으로 보일 듯 보이지 않게 이렇게 해야지. 요거는 필요 없는 거고, 예. 자, 조약돌처럼 작아도, 맑고 고운 마음으로 보일 듯 보이지 않게, 이렇게, 보이지 않게, 있는 그대로, 지금 눈높이로, 내가 있는 자리에서, 자, 여기가 계속 소리 내며, 가고 싶다 그랬잖아요. 가고 싶다. 예. 그러니까 있는 그대로 지금 눈높이로 내가 있는 자리에서 있는 그대로 지금 눈높이로 가고 내가 있는 자리에서 있는 그대로 눈높이로 지금 눈높이로 가고 싶다 해야 되는데 자 가고 싶다 이렇게 가고 싶다 이렇게야 맞죠? 가고 싶다 읽어볼까요? 자 나오세요. 자 다짐입니다. 다짐 나 짠. 다짐 플라타나스. 주어진 길 하나 투덜리지 않고 가고 싶다. 간다 그러면 어떨까. 투덜지 않고 간다. 주어진 길 하나 투덜대지 않고 간다. 좋은 기분으로 산책하듯
산책하듯이 맑은 하늘 구름 가득 고단기 맞으면 싱글생글 환한 웃음 치우며 게으름 없이 가고 게으름 없이 간다. 게으름 없이 간다. 삐그덕삐그덕 소리 내며 조악돌처럼 작아도 맑고 고운 마음으로 보일 듯 보이지 않게 있는 그대로 지금 눈높이로 간다. 이렇게 간다. 이렇게 하면 되겠죠. 자. 네, 이번에는 영꽃님의 그리움인데요. 자, 교정권입니다. 그리움이요. 시조입니다. 홀로 뛰고 댄 바람 뛰고 꽃잎. 사랑 패 뿌려주네. 홀로 된 바람 꽃잎. 사랑태 뿌려준다고? 사랑태? 사랑태? 홀로 된 그리움인데. 홀로 된 바람 꽃잎. 사랑, 사랑향, 사랑향기 뿌려준다. 손에 쥔 단풍잎들, 단풍잎, 손에 쥔 단풍잎, 단풍잎이, 손에 쥔 단풍잎이 사르르 한올 질 때, 추억은 가슴결 열고, 외로움을 쌓아간다. 이렇게. 홀로 된 바람꽃잎, 사랑향기, 뿌려주고, 손에 든 단풍잎이 사르르 한올 질 때, 추억은 가슴결 열고 외로움을 쌓아간다. 됐죠? 네. 그리움, 연꽃, 홀로 된 바람꽃잎, 사랑향기 뿌려주고 3444 손에 쥔 단풍잎이 사르르 한올 질 때 3434 추억은 가슴결 열고 외로움을 쌓아간다. 3544 됐죠? 네. 자. 자, 이번엔 송호님의 만남인데요. 만남이요. 자, 교정본입니다. 만남. 스쳤나 싶었는데, 훔쳐간 마음자락, 시간의 여울목에, 가두어진 그리움들. 가두어진 그리움아. 그리움들. 짙어진 향수의 설렘, 나눠 갖고 싶어라. 만남, 인연. 스쳤나 싶었는데, 훔쳐간 마음자라. 시간의 여울목에 가둬진 그리움들, 짙어진 향수의 설렘, 나눠 갖고 싶어라. 스쳤나 싶었는데, 훔쳐간 마음자락, 인연이잖아요. 시간의 여울목에 가둬진 그림들, 짙어진 추억의 설렘, 나눠 갖고 싶어라. 됐죠?
자, 인연, 송은, 스쳤나 싶었는데 훔쳐간 마음자락, 3434, 시간의 열목에 가둬진 그리움들, 3434, 짙어진 추억의 설렘, 나눠 갖고 싶어라, 3543, 됐죠? 네. 3543, 됐습니다. 네. 자, 이번에는 누굴까요? 누굴까요? 자, 누굽니까? 네, 산책길. 산책길 클래식이요? 산책길. 산책길 클래식이요? 그냥 산책길 하면 안 돼요? 네, 산책길 하죠. 산책길. 네, 교정문입니다. 산책길. 어둠 스르르 덮더니, 달 그림자가, 달 그림자 띄우는, 달 그림자, 가을 하지 말고 달 그림자 띄우는 높은 음자리, 예? 높은 음자리, 새벽이 슬 밟는다임, 니을 비읍이야. 밟는다임, 밟는다, 니을 비읍이야, 비읍. 니을 미음으로 썼죠? 밟는다. 어둠 스르르 덮더니, 산책길, 어둠 스르르 덮더니, 달 그림자 띄우는 높은 음자리, 새벽이 슬 밟는다. 어? 아, 산책길, 어둠 스르르 덮더니, 달 그림자 띄우는 높은 음자리, 새벽이 슬 밟는다. 이렇게. 흐릿하게 떠있는 별마저, 지난 밤 붙여주고, 지난 밤 여운 감미롭게 휘감아 귀 쫑긋 세우고, 흐릿하게 떠있는, 흐릿하게 떠있는 별빛, 아, 흐릿하게 떠있는 별빛, 흐릿하게 떠있는 별빛, 별빛, 지난밤 여운 감미롭게 감아 귀 쫑긋 세우고, 솔숲에 잠자던 비릿한 냄, 비릿한 냄, 아름다운 선율, 선율, 선율로, 아름다운 선율, 선율로, 선율로 벤치에 주저앉힌다. 이렇게. 리듬 맞추던 해풍, 해풍, 해변으로 달아나더니, 달아나더니, 모래톱 위 해진 겨울, 해진이 오예, 아예, 해, 해지다, 낡아지다, 그 말이. 해지다, 그러니까 오예이가 아니고 아예. 모래톱 위 해진 계절, 해전 계절, 해진 계절을 파도소리, 파도소리가 묻고, 묻고, 파도소리가 묻고, 알레그로의 이탈하는 여름, 알레그로의 그냥 이탈하는 여름 하면 어때? 자, 이탈하는 여름, 메조포르테로 연분홍 꽃잎 깨운다. 예. 이탈했는데 메조포르테로 될까? 이탈하는 외로움, 이탈하는 외로움, 요놈이 연분홍 꽃잎 깨운다. 이렇게 해야지. 이탈을 하는데도, 이탈을 해버렸으니까. 가슴 깊이 묻어둔 그리움의 맥박, 풀숲 흔들어대다 매듭으로 가며 현타고. 현란하네요. 예. 시어 배치 능력이 대단합니다. 갈바람에 휴감던, 휴감기던, 갈바람에 휴감기던 감성, 이내 숨죽여 뛰고 가며 바닷길 해저음에 걸친다. 바닷길 해저음에 걸터앉는다. 배다금 해저음에 걸터앉는다. 섬 하나 그 안에 클래식 카드 놓더니 들숨 날숨으로 놀뛰기 하다 수평선에 안단테 내리앉히고 마침내 일출로 솟아오른다. 와, 대단하네요. 예. 시어 배치 능력이 대단합니다. 네. 자, 산책길입니다. 나오세요. 짠.
산책길, 타월. 어둠 스르르 덮더니 달그림자 띄우는 높은 음자리 새벽잇을 밟는다. 흐릿하게 떠있는 별빛, 지난밤 여운 감미롭게 휘감아 귀 쫑긋 세우고 솔숲에 잠자던 비릿한 내음 아름다운 선율로 벤치에 주저앉힌다. 리듬 맞추던 해풍 해변으로 달아나더니 모래톱이 해진 계절을 파도소리가 묻고 음이탈하는 여름 연분홍 꽃잎 깨운다. 가슴 깊숙이 묻어둔 그리움의 맷박 풀숲 흔들어대다. 매듭 풀어가며 현타고 갈바람에 휘감기던 감성 이내 숨죽여가며 바닷갈 해조음에 바닷길 해조음에 걸터앉는다. 섬 하나 그 안에 클래식 가둬놓더니 들숨날숨으로 널뛰기하다 수평선에 안단태 내려앉히고 마침내 일출로 솟아오른다. 됐죠? 네, 이번에는 꿈고박이 백님의 10월의 미소인데요. 자, 10월의 미소요. 자, 교정보입니다. 시인가요? 네, 10월의 미소. 보름달 닮은 천상의 모습. 이렇게. 천상의 모습. 푸른 하늘 머물러 있다 하면 되죠. 감돌다, 머물러 있다. 이렇게. 푸른 하늘 감돌아와 감돌더니, 푸른 하늘 감돌더니, 감돌아와 머물러 있다. 이렇게. 귀뚜라미 울음소리에 연정이 파고들다 붙여주고, 넉넉히 속삭이고 있다. 이렇게. 낯익은 나의 치읓을 넣어야 돼요. 낯익은 산책길. 그리움 떠올라. 난 그리움, 그대 얼굴이 그리움, 그리움 떠올라. 굴뚝 연기처럼 하얗게 떠올라. 굴뚝 연기처럼 하얗게 피어오르면, 네? 별빛 같은 추억들이 저만치서 설레는 가슴 안고 서 있다. 동행의 걸음마다 들꽃 향기 극하고 단풍잎 살랑거리며 촉촉이 붉게 물들어 고운 웃음꽃으로 불태우고 있다. 이렇게. 자, 읽어보겠습니다. 나오세요. 짠짠. 10월의 미소입니다. 짠! 10월의 미소. 꿈 고박이백. 보름달 닮은 천상의 모습. 푸른 하늘 감돌아와 머물러 있다. 귀뚜라미 울음소리에 연정이 파고들어 넉넉히 속삭이고 있다. 낯익은 산책길 그리움 떠올라 굴뚝 연기처럼 하얗게 피어오르면 별빛 같은 추억들이 저만치서 설레는 가슴 안고 서 있다. 동행의 걸음마다 들꽃향기 극하고 단풍잎 살랑거리며 촉촉이 붉게 물들어 고운 웃음꽃으로 불태우고 있다. 됐죠? 네.
자, 이번에는 섬겨님의 다시 만나요인데요. 다시 만나요. 다시 만나요. 다시 만나요. 재회구만, 재회. 응? 재회 같아, 재회. 재회. 자, 재회. 재회. 자, 바람은 여름을. 바람은 여름을. 여름을 차곡차곡 개요, 개요. 여름을 차곡차곡 개요. 보내줄 채비 하느라 분주하다, 분주하다. 외도 유람선, 꿈 배웅하고, 그냥 배웅하고만 돼. 외도 유람선 배웅하고 돌아오는 모습. 쓸쓸하다, 쓸쓸하다. 매미 울음소리, 울음소리. 애촉이 돌아가는 소리, 예? 돌아가는 소리. 어머니 통곡 소리, 어머니 통곡 소리. 이렇게 해버려. 매미 울음소리, 애촉이 돌아가는 소리, 어머니 통곡 소리. 이렇게. 대마도 앞마당에서 춤추는 갈치배. 대마도 앞마당에서 춤추는 갈치배. 만선으로 부디 만선으로 부디 만선으로 돌아와 주오. 이렇게 했네요. 괜찮은데요? 예. 자, 돌아와 줘. 이렇게. 제외죠, 제외. 제외의 꿈. 제외의 꿈. 제외의 꿈. 제외의 꿈. 이렇게 할까요? 제외의 꿈. 섬계. 바람은 여름을 차곡차곡 개어 보내를 춤 채비하느라 분주하다. 외도 유람선 배웅하고 돌아오는 모습 쓸쓸하기만 하다. 쓸쓸하기만 하다. 매미 울음소리, 애촉이 돌아가는 소리, 어머니 통곡 소리. 대마도 앞마당에서 춤추는 갈치배. 부디 만선으로 돌아와 주오. 됐죠? 좋습니다. 네, 좋습니다. 자, 이번에는요. 네, 다올님이 채팅창에 낙엽 시조인가요? 낙엽 시조를 올린 것 같은데. 자, 낙엽 시조예요. 예, 교정본. 자, 오수의 두루마기. 장죽을 오수의 두루마기. 오수의 두루마기. 장죽을 털어내니 헛기침 그 소리도 뒷짐진 띄고 채. 뒷짐진 채 따라 붙고, 예. 헛기침, 그 소리도 뒷짐진 채 따라 붙고, 풍경 소리가, 문풍기를 잡는다. 오수의 두루마기, 장죽을 털어대니, 삼사삼사, 헛기침 그 소리도, 털어대니, 헛기침 그 소리도 뒷짐진 채 따라 붙고, 썩가래 풍경 소리가, 처마끝 아니야? 처마끝? 썩가래인가? 썩가래? 처마끝? 풍경 소리가 썩가래. 썩가래는 집 안에 있는 거 아니야? 썩가래는 처마끝 아니야? 썩가래는 집 안에 있을걸? 썩가래가 집 안에 있을 거예요. 그 지붕을 받쳐주고 있는 거니까. 그러니까 썩가래에다가 풍경을 달진 않지. 지붕판을 만들고, 추녀를 구성하는 가늘고 긴 각재. 아, 추녀를 구성한 그게 썩가래가 되네. 추녀?
춘열을 구성한다고 하니까, 그러면 석가래에다도 타나? 어? 춘여? 춘여. 춘여. 전통 목조 건축에서 처마의 네 귀의 기둥 위에 끝이 위로 들리는 크고 긴 석가래. 되네요. 예, 춘여. 예, 춘여. 춘여의, 춘여의, 그러면 춘여라고 하면 어때요? 춘여. 춘여의 풍경 소리가 문풍기를 잡는다. 이러면 되잖아. 기와 끝? 기와 끝? 기와 끝에다가 다는 게 아니고, 춘여, 춘여. 춘여의 풍경 소리가 문풍기를 잡는다. 이렇게. 자, 남산골, 남산골, 남산골이라고. 자, 오수의, 오수의 두루마기 아니라고. 춘여? 맞잖아. 목조 건물의 건축에서 처마의 네 기둥 위에 끝이 위로 들린 크고 긴 석가래가, 석가래가 춘여니까 맞는데, 춘여인데. 기와 끝이 아니라고 했다고? 맞잖아요, 석가래. 응? 기둥 위에, 네 귀의 기둥 위에 끝이 위로 들린 기, 크고 긴 석가래. 여기다가 풍경 달아. 맞아. 예, 맞아. 이거 춘여, 춘여가 맞다니까. 춘여가 맞아. 기와 끝에다 다는 게 아니고 춘여에다 단다고. 춘여의 풍경 소리가 문풍기를 잡는다. 이렇게. 남산골, 다월, 오수의 두루마기, 장죽을 털어대니. 헛기침 그 소리도 뒷짐짓에 따라 붙고, 춘여의 풍경 소리가 문풍기를 잡는다. 맞죠? 아, 잘못 올렸다고. 자, 이번에는 누굴까요? 자, 이번에는, 누가 남았나요? 가을 이야기요? 가을 이야기? 가을 이야기요? 가을 이야기. 예, 풀벨님의 가을 이야기. 자, 교정본입니다. 교정본. 가을, 가을 띄고 이야기. 자, 노상, 그리운 당신의, 그리운 노상, 그리운 당신의 계절, 계절이 돌아옵니다. 이렇게. 가까이 있으나, 없으나, 가까이 있으나, 없으나, 가까이 있으나, 가까이 있으나, 없으나, 늘 그립기만 한 당신. 이렇게. 세월이 이만큼 흘렀는데도 하나도 변하지 않는 것은 나의 마음, 나의 변하지 않는 건, 변하지 않은 건, 변하지 않은 건, 아, 나의 마음, 나의 마음, 나의 마음, 나의 마음입니다. 오히려 오래 먹어 쩐내가 아, 배인, 시집, 책갈피 사이사이, 시집, 책갈피 사이사이, 에, 낙엽처럼, 낙엽처럼, 되살아나와, 눈물만 겹습니다. 눈물 겹습니다. 에. 나는 비 오는 오늘 아침 이렇게 기도했습니다. 제발 이렇게 말입니다. 독특해요. 풀벨님의 시는 독특합니다. 네, 자, 읽어보겠습니다. 가을 이야기입니다. 가을 이야기 나오세요. 가을 이야기 풀벨. 노상, 그리운 당신의 계절이 돌아옵니다. 가까이 있으나 없으나 늘 그립기만 한 당신. 세월이 이만큼 흘렀는데도 하나도 변하지 않는 건 나의 마음입니다. 오히려 오래 묵어 짠내가 배인 책갈피 사이사이 낙엽처럼 되살아나와 눈물 겹습니다. 나는 비오는 오늘 아침 이렇게 기도했습니다. 제발
세계, 제발, 여기는 반점, 그 다음에는 제발, 점 3개, 제발, 이렇게 말입니다. 제발, 여기는 물음표도 느낌표를 해도 되죠. 제발, 이렇게 말입니다. 이렇게. 됐죠? 또 하나 있던데, 예? 독수리요? 독수리. 자, 독수리. 교정부. 아, 내가 높이 난다고 부러워하다. 부러워하지. 뛰고 마. 부러워하지 마. 높이 난다고 부러워하지 마. 높이 난다고 부러워하지 마. 높이 날면 날수록 고독과 싸워야 해. 고독과 싸워야 해. 이렇게. 왕노릇 하기가 어디 그리 쉬운가? 왕노릇 하기가 어디 그리 쉬운가? 어? 아픔 대변하기가 어디 그리 쉬운가? 예? 이렇게 하면 되죠. 예? 이렇게 하면 돼요. 독수리, 풀배, 높이 난다고 부러워하지 마. 높이 날면 날수록 고독과 싸워야 해. 왕노릇 하기가 어디 그리 쉬운가? 아픔 대변하기가 어디 그리 쉬운가? 독특하죠? 네. 풀벨님의 시가 아주 독특하네요. 네. 네, 여러분의 작품, 네, 플라타나스님의 다짐했고요. 네, 그리고 영꽃님의 소음했고요. 그 다음에 영꽃님의 그리움했고요. 그 다음에 송호님의 독립연가 7번째 했고요. 아, 그 다음에 송호님의 인연했고요. 자, 첫사랑님의 어머니 했습니다. 네, 어머니 했고요. 그리고 다올님의 가을에게, 그 다음에 다올님의 산책길 했고요. 그 다음에 꿈고박이백님의 시월의 미소 했고요. 그 다음에 아, 꿈백님의 가을비 이거 안 했네요. 가을비 안 했어요. 자, 교정권 가을비, 하루길 고단함도 발걸음, 고단함도 발걸음도 내려놓고, 걸음도 고단함도 걸음도 내려놓고, 우산 속 포옹으로 우산 속 포옹으로 첫사랑 재촉한다. 한두름 가쁜 숨결로 설새들이 깃털듯 이러면 되죠. 예. 가을비, 예. 꿈고바이 백, 하룻길 고단함도 걸음도 내려놓고 3434, 우산 속 포옹으로 첫사랑 재촉한다. 3434, 한두릅 가쁜 숨결로 철새들 깃털듯 3호 철새들이 깃털들 3543 됐죠. 네. 자, 그래서 꿈고박이백님의 가을비가 됐고요. 그 다음에 섬계님의 노년 했고요. 그 다음에 섬계님의 재회의 꿈 했고요. 그 다음에 다올님의 남산골 했고요. 예인님의 가을바람 했고요. 그 다음에 풀벨님의 가을이야기, 그리고 풀벨님의 독수리 했고요. 그 다음에 형국님의 단풍 했습니다. 그리고 서현님의 산책길 했고요. 자, 그리고 줄리윤님의 디카시 박을 했습니다. 네, 다 있죠 여러분. 자, 예, 영꽃님이 낙엽 시조 하나 올렸네요. 자,
자, 낙엽 시조가 하나 올라왔어요. 자, 연꽃님의 낙엽 시조입니다. 연꽃님의 낙엽 시조. 자, 추억이에요. 추억. 자, 추억. 아, 추억. 자, 연꽃님의 낙엽 추억이에요. 교정본. 마음속, 마음에 그렸어요. 그렸어요. 애달픈, 하늘 넘어. 애달픈 하늘 넘어 꿈속에 자리했죠. 하늘 끝 징검다리 서러운 이슬 맺혀서 돌아앉은 처 모습 처 모습 이렇게 추억. 아, 마음에 그렸어. 그렸지요. 마음에 그렸지요. 애달픈 하늘, 애달픈 처, 어, 저 하늘 넘어, 애달픈 처, 어, 처, 어, 처, 노을 넘어, 애달픈 처, 노을 넘어, 꿈에도 자리했죠, 하늘 끝 징검다리, 서러운 이슬 맺혀, 이슬 맺혀서 돌아앉은 첫모습. 예? 아, 노을 넘어, 애달픈 노을 넘어, 예. 마음에 그렸죠. 애달픈 노을 넘어, 꿈에도 자리했죠. 하늘 끝 징검다리, 서러운 이슬 맺혀서 돌아앉은 첫모습. 이렇게 됐죠? 추억, 연꽃, 마음에 그렸죠. 아, 애달픈 노을 넘어, 삼사삼사, 꿈에도 자리했죠. 하늘 끝 징검다리 3434 서러운 이슬 맺혀서 돌아앉은 처모습 3543 됐죠. 네. 자, 아, 여러분, 네, 채팅창 그리고 게시판 그리고 카톡에 보낸 작품 중에 교정하는 작품 있어요 없어요 여러분? 자, 아, 없으면 1, 있으면 2. 자, 없으면 1, 있으면 2. 자, 올려주세요. 네. 올려주세요. 네. 자, 없는 것 같은데? 자, 채팅창에 올린 작품 교정 안한게 없는 것 같은데요? 없죠, 여러분? 자, 채팅창. 네, 자, 오늘 별풍선 쏘아주신 다올님, 네, 아, 그리고 첫사랑님, 아, 그리고 송호님, 야, 연꽃님, 네, 그리고 물망초님, 네, 네. 아, 그리고 연꽃님, 네. 감사합니다. 네. 자, 다올님의 가을비가 있네요. 가을비. 아, 자야님이 작품 보냈다고요? 네. 알겠습니다. 자, 자야님이 작품 보냈다는데요. 자, 일단은 가을비를 한번 하고요. 네. 자, 가을비를 하겠습니다. 가을비. 자, 다올님이 방금 올린 가을비입니다. 가을비. 자, 교정본입니다. 자, 아, 자, 아직도 울고 뛰고 있어요. 가을비. 뭐야? 시조인가요? 언제까지 저렇게 슬픔의 소리. 아, 시조 아닌 것 같은데? 에? 아직도 울고 있어요. 언제까지 저렇게, 에, 슬픔의 소리 밀어 넣으려나요? 붉은 낭만 기다리는 게 죄가 되나요? 가을비. 지금, 저, 시조 아니죠? 시조 아니죠? 시죠? 낙엽 시 같은데? 아직도 울고 있어요.
언제까지 저렇게 슬픔의 소리 밀어 넣으려나요? 슬픔의 소리 밀어 넣을까요? 언제까지 저렇게 슬픔의 소리만 밀어 넣을까요? 아직도 울고 있어요. 아직도 울고 있어요. 응? 울고 있어요. 그냥 아직도가 아니라 울고 있어요. 울고 있어요. 응? 울고 있어요. 응? 슬픔의 소리 밀어 넣으며, 슬픔의 소리 밀어 넣으며, 늘을 넣으며, 넣으며, 붉은 낭만 기다리는 게 죄가 되나요? 울고 있어요. 슬픔의 소리 밀어 넣으며, 붉은 낭만 기다리는 게 어디 죄가 되나요? 응? 어디 죄가 되나요? 이렇게. 뒷갓이 되네요. 뒷갓이. 가을비, 울고 있어요. 슬픔의 소리 밀어 넣으며, 붉은 낭만 기다리는 게 어디 죄가 되나요? 이렇게. 죄안 됩니다. 밤새 울고 있다고? 밤새 울고 있어요. 밤새 넣어도 되네요. 밤새 울고 있어요. 슬픔의 소리 밀어 넣으며, 붉은 낭만 기다리는 게 어디 죄가 되나요? 됐죠? 예. 죄는 아니다고? 그렇게 시가 되지. 그러니까 시가 되죠. 자, 음악 나오시고요. 네, 방금 보낸 자야님의 비 오는 날 해도 되죠? 비 오는 날 이렇게 비 오는 날자 교정권입니다. 교정권 비 오는 날자 교정권 자 자야님의 비 오는 날 어제 열정 어린 속눈썹 바람갈피로 시선에 속살푸른 연정, 어제 열정을 속눈썹 바람갈피로 시선에 속살푸른 연정 걸친다, 돋는다,
붙는다. 푸른 열청, 시선에, 걸친다. 속살 푸른, 연정, 얻는다. 얻는다. 얹힌다. 얻는다. 얹힌다. 시선에, 푸른, 속살 푸른 연정, 얹힌다. 얹힌다. 안친다. 안친다. 푸른 연정, 시선에, 가랑비로 시선에, 어제의 열정은 이 손문섭, 바람 갈피로 시선에, 속살 푸른 연정, 걸친다, 걸친다, 아까. 긴 머리칼 사이로, 긴 머리칼 사이로, 유용하는 골 깊은 상은, 다독다독, 긴 머리칼 사이로, 유용하는 것이 너무 떠돈다잖아. 그러니까, 긴 머리칼 사이로, 긴 머리칼 사이에, 긴 머리칼 사이에 숨어 사는, 유영하는 게 아니라 숨어 있는 골 깊은 상은 다독다독. 사색의 여백, 덫이라는 그런 게 너울너울. 낮게 깔린 구름밭, 채색한다. 이제는 돌아올 수 없는, 이제는 다시 돌아올 수 없는 여울진 길목. 아득한 그리움 한 송이, 한 띠고 송이, 연분홍 배롱꽃 띠고 입술 내밀며, 하늘 향해 두 띠고 손 치올리고, 두순하게 두 손 치올리고, 아득한 그리움 한 송이, 연분홍 배롱꽃 입술 내밀며, 하늘 향해 그냥 입술 내밀며 치올리고, 하늘 향해 치올리고, 길섭에 엎드린 비릿한 풀꽃 내음, 낙엽 뒹구는 벤치 위에 부드러운 감성, 이 내음을 음률로 터치한다. 이렇게. 촉수 세운 귀돌이, 다 내려놓고 떠나는 뭐 남은 기다림의 강가, 순수의 마음 닦는 적막한 저 울음소리, 적막한 저 귀돌이 울음소리, 여기서 빼고, 촉수 세운 원에도 다 내려놓고 떠나는 머나먼 기다림의 창가, 순수의 마음 닦는, 적막하는 소리 없는 거니까, 아까 촉수 세운 저 귀돌이 울음소리 이러면 되죠. 촉수 세운 젊은 날의 고뇌인 양, 껌벅이는 가로등 불빛, 젊은 날의 고뇌인 양, 껌벅이는 가로등 불빛, 지금은 무건 수행 중, 시간의 쟁걸음, 몰고 가는 시간의 쟁걸음, 몰고 가는 새벽 창가, 촉촉한 여심의 목마름, 물빛 속으로 풀어 놓는다. 이러면 되죠. 자, 읽어볼게요. 짠, 나오시오. 짠, 비 오는 날입니다. 나오시오. 짠. 비 오는 날, 차야. 어제의 열정 어린 속눈썹, 바람갈피로 시선에 푸른 속살 푸른 연정 걸친다. 긴 머리칼 사이로 숨어있는 골깊은 상은 다독다독. 사색의 여백 덫이라는 물안개 너울너울, 낮게 깔린 구름밭 채색한다.
이제는 다시 돌아올 수 없는 여울진 길목, 아득한 그리움 한 송이 연분홍 배런꽃 잎술 내밀며 하늘 향해 치올리고, 길섭에 엎드린 비릿한 불꽃 내음, 낙엽 뒹구는 벤치 위에 부드러운 음률로 터치한다. 다 내려놓고 떠나는 머나먼 기다림의 강가, 순수의 마음 닦는 척수 세운 저 귀또리 울음소리, 젊은 날의 고뇌인 양, 껌벅이는 가로등 불빛, 지금은 묵은 수행 중, 시간의 쟁그름 몰고 가는 새벽 창가, 촉촉한 여심의 목마름 물빛으로 풀어 놓는다. 됐죠? 네, 이번에는 물망초님이 녹차를 마시며를 올려놨는데요. 자, 녹차를 마시며 시종가요. 자, 교정권입니다. 자, 녹차 마시며 하면 되죠. 녹차 마시며 이렇게 녹차 마시며 산자락 양진역의 봄향의 초록 물결, 이렇게. 설렘의 잎새마다 풀어놓은 사랑 고백, 사무쳐 빚다가 한 단어요. 그리움 사무쳐 빚어. 잣장 가득 채운다, 이렇게 해야지. 녹차 마시며 찻장 가득 채운다. 녹차 그냥 녹차로 해도 돼요. 녹차 산자락 양진역에 봄향의 초록 물결 설렘의 잎새마다 풀어놓은 사랑 고백 설렘의 촉수마다 풀어놓은 사랑 고백. 그리움 사무첩이죠. 찻장 가득 채운다. 좋은데요? 네. 좋아요. 자, 녹차, 물망초, 산자락, 양진역에 봄향의 초록 물결, 3434, 설렘의 촉수마다 풀어놓은 사랑 고백, 3434, 그리움 사무첩이죠. 찻장 가득 채운다, 3543. 좋아요. 네. 아주 좋아요. 네. 빚은 사무치면 안 돼요. 왜냐하면, 빚은 그리움 할 때, 이게 3-5가 안 되고, 이게 3-5가 아니에요. 네. 이게 3-5가 안 되고, 이게 무엇이 되냐면, 5-3조가 되어요. 5-3조. 예. 5-3조. 예. 5-3조가 되니까 안 되죠. 그리고 종장은 3-5로 해야 되니까 안 되죠. 네. 다올님, 이해가 되셨나요? 네. 이해가 돼요? 다올님? 그리운 빚은 사무침, 찻장 가득 채운다. 그쵸? 3-5로 해야 되니까, 예. 안 돼요. 예. 그러니까 이게 맞아요, 지금. 자, 녹차, 물망초, 산자락, 양진역에 봄향의 초록 물결, 설렘의 촉수마다 풀어놓은 사랑 고백, 그리움 사무첩이죠. 찻장 가득 채운다. 괜찮죠? 네. 자, 여러분.
자, 채팅창, 그리고 게시판, 그리고 카톡에 보낸 작품 중에 교정 안한게 있으면, 아니, 없으면 1, 있으면 2, 예, 올려주세요. 올려주시기 바랍니다. 네. 송우님 없다고 하고요. 다올님 없다고 하고요. 자, 물망천님 교정 감사합니다. 네. 자야님 없다고 하네요. 네. 자, 줄리유님 없다고 합니다. 자, 그러면 오늘 여기서 마무리 하도록 하겠습니다. 네. 자, 그러면 마무리로, 낭만 대통령, 이거 그림 멋있다고? 네. 이거 그림 멋있다는데요. 네. 감사합니다. 복 많이 받으세요. 그림 멋있다는 분들, 예. 감사합니다. 금호도 해달라고요. 어제 했는데요. 금호도 어제 했는데요. 어제 금호도 했어요. 예. 어제 금호도 했고요. 자, 어제 금호도 했는데요. 어제 금호도 했습니다. 자, 오늘은 한국문학상 한국여행을 해드리겠습니다. 자, 한국문학상 수상작 한국여행 박덕은 나오세요. 짠. 한국문학상 수상작 한국여행 박덕은. 어제 여행 책자에서 가랑거리던 음절이 한순간 등받이로 몰리는 추억에 휘말려 든다. 비스듬히 쏠리는 오후 6시의 기울기에서 남루한 어휘들이 빠져나가 하늘강가에 뭉텅이째 떨어진다. 별빛은 가느다란 서초 사이로 파문을 일으키지만 저녁은 말이 없다. 시티에 목베개를 고정시켜준 당신처럼 책날개 같은 하늘이 마냥 좋다. 가만히 귀 대어보면 쿵쿵 가슴 뛰는 둥근 창, 아직도 그 파닥거림을 기억하나. 기내식의 두근거림을 먹다가 눈동자 속에서 바라봤던 노을이 반짝이는 낱말들을 팽팽히 잡아당기며 휘파람 분다. 무수한 책갈피의 입술들이 허밍으로 따라하며 깔깔거린다. 흐릿한 바람이 손등에 얹혀져 있던 노래 물고 날아간다. 불안한 발이 머무는 좌석의 무릎 공간은 점점 좁아져 차간마저 사라진다. 향기 잃은 박자는 행간을 넘다가 차가운 여울물에 다 파르스름이 몸돌고 어긋난 음표는 기슬구로 자꾸 떠밀려 간다. 창문 가림막을 올리니 쓰디쓴 곰 한 문장의 폭우가 그치고 맑다. 이젠 더 이상 궁금하지 않은 마지막 페이지. 어순에 맞게 엔진은 힘차게 돌며 흰구름 건너 공항으로 향한다. 여명자락에 슬쩍 끼워두었던 풍경이 흘러나와 지평선이 새북다. 저항은 늘 있지만 지푸른 대지에 사뿐히 내리앉는 비행기의 발목이 눈부시게 따스하다. 네, 오늘은 여기까지 하겠습니다. 지금까지 자 함께 해주신 여러분 감사합니다. 오늘 17분 오셨네요. 네, 줄리유님, 에이님, 그리고 섬계님, 자아님, 비나리님, 송호님, 아리랑님, 첫사랑님, 다올님, 물망초님, 꿈백님 함께 해주셔서 감사합니다. 여러분이 함께하는 낭만 대통령의 문학 토크는 오늘로 1147회를 맞이하고 있습니다. 자, 여러분과 함께 만 회까지 가도록 기도하고요. 그리고 언젠가 우리 시청자가 33명이 넘을 때까지, 네, 하도록 하겠습니다. 자, 뭘 물어봤다고? 뭘? 송호님이 뭘 물어봤어요? 송호님이 뭘 물어봤는 거? 뭐시? 송호님이 뭘 물어봤어요? 송호님이 뭘 물어봤는지 모르겠는데요. 네. 네, 송호님 뭘 물어봤죠? 자, 오늘은 여기까지 하겠습니다. 그리고 오늘 별풍선 쏴주신 모든 분들에게 감사드립니다. 다올님, 첫사랑님, 송호님, 영꼬님, 물망초님, 별풍선 쏴주셔서 감사해요. 복 많이 받을게요. 그리고 3년 내에 꼭 재산이 3배 이상 늘어날게요. 올해 내 전국구 문학상 2, 3개 이상 꼭 받을게요. 믿습니다. 마무리로 낭만 대통령의 작곡
두 곡 들려드리면서 오늘 마무리 하도록 하겠습니다. 나오쇼, 나오쇼, 나오쇼.